ธเจ้าเฮา กว่าสิเป็นพระพุทธเจ้าได้ สมัยเสวยชาติเป็นโพธิสัตว์เนาะ สั่งสมบารมีนับประมาณบ่ได้อยู่แล้ว พวกเฮาบ่ได้เศษเสี้ยวอิหยังดอก กว่าสิได้นำธรรมของจริงความจริงออกมาแสดงให้พวกเฮาได้เอาแค่ผลของมันเลย ส่ำพวกเฮานี่ได้เอาผลมันเลย ส่วนพระองค์นั้นเป็นต้นแบบ ต้นฉบับ เป็นเนติ กว่าสิสั่งสมบารมีในขั้นทานบารมีนี่ ทานอุปบารมีอีก ทานปรมัตถะอีก โอ้ย ธรรมดาบ่ ศีลบารมี ศีลอุปบารมี แล้วก็ปรมัตถะ 10 อย่างเลย เอิ้นว่าบารมี 30 ทัศ กว่าสิสำเร็จได้ ได้รับพุทธทำนายไว้นี่ 4 อสงไขยแสนกัป เบิ่งดูนะ อสงไขย ก่อนได้รับทำนาย สมัยต้นแรกกับพระปุราณทีปังกร ต้นแรกหมายองค์ปฐมที่เพิ่นตั้งปรารถนา นับมาแล้วมัน 40 อสงไขย พุ้นเด้ มันธรรมดาเด้ กว่าสิหนึ่งในขั้นบารมีธรรมดา เหมือนเท่ากันกับพุทธ เท่ากับสาวก แล้วก็อุปบารมีบวกกันมาอีก แล้วก็มาปรมัตถะบวกกันมาอีก แต่ว่าพวกเฮาเอาแค่ผลมันเลย แค่ว่าเฮาเฮ็ดอยู่กับลมหายใจนี่หนึ่งเด้ แต่ว่าพระองค์เองเด้ กว่าสินำเกี่ยวกับทาน ทานของภายนอก อาหาร ยารักษาโรค เครื่องที่อยู่อาศัย เครื่องอำนวยความสะดวกทุกชนิด จนถึงฮอดบ้านฮอดเมืองพุ้นเด้ บ่ธรรมดาเด้ ทานภายในก็เลือด เนื้อ ดวงตา แข้งขา อวัยวะต่างๆ ตลอดทั้งแรงงาน แรงกายเจ้าของอีก ทานโดยอันสูงสุดก็คือชีวิตเลยพุ้นเด้ นั่นแหละ แต่ว่าทานก็อย่างละ 10 ศีลก็ 10 ทั้งว่าพวกเฮาแค่มาเอายอด มาเอาผลก็ยากคักแล้ว รู้สึกว่าเฮ็ดยากเนาะ รู้สึกว่าขี้คร้านนะ รู้สึกว่ามันบ่ได้เศษเสี้ยวหยังกับเพิ่น แต่สำหรับพุทธเจ้าเฮานะ ทุกชาติได้บาดนี้ สละแม้กระทั่งชีวิตให้ ทุกชาติ ทุกชาติ ยอมให้เขาเหยียบย่ำทำลาย ยอม เพื่อสิฝึกหัดตน อย่างเช่น ชาติที่เป็นขันติวาทีดาบสจั่งซี้ ในชาตินั้นน่ะ บำเพ็ญบารมีอันเป็นความอดความทนอันสูงสุด เราจะเป็นผู้ไม่โกรธต่อแรงกระทบโดยคำพูด ต่อแรงกระทบโดยการกระทำทางกาย เพื่อไม่ให้จิตใจนั้นหวั่นไหว นั่นแหละ ขันติวาทีดาบส หลังจากเลี้ยงพ่อเลี้ยงแม่ พ่อแม่ตายแล้ว ออกไปบวชเป็นฤาษี บำเพ็ญเพียร บ่โดนบ่นานก็สำเร็จสมาบัติ 8 แต่ว่าชาตินั้นเพิ่นเลยเอิ้นว่ายิ่งด้วยขันติบารมี เมื่อออกพรรษาจั่งซี้ก็เลยเหาะมาจากเขาหยังละ หิมพานต์ แล้วก็เลยมาลงวรรณอุทยานของกษัตริย์ขี้เมาผู้หนึ่ง มาลงในวรรณอุทยาน พวกนางสนมของกษัตริย์หลายคน พอแต่เห็นฤาษีเขาก็อยากได้บุญ เขาก็ไปกราบไปไหว้ เขาก็อุปัฏฐากอุปถัมภ์ ถวายน้ำถวายนั่นนี่ แต่ว่ากษัตริย์มันเมา นั่นแหละ มีคนผู้หนึ่ง กษัตริย์นั้นนอนตัก นอนหนุนตักของผู้นั้นแหละ ของกิญจมานามิกานี่แหละ แต่แม่นเว้าชาตินั้น แต่ว่าชาตินี้ชื่อว่าจั่งซี้ มันก็จะไปคือกัน แต่ว่ามันอิจฉาเขา ผู้ใดเขาไปกราบไหว้ฤาษี ฤาษีสั่งสอนแสดงธรรมนั่นนั่นนี่นี่ มันก็อยากฟัง มันก็เลยอิจฉาพวกเขาไปได้ฟังธรรมจากฤาษี เลยทำท่าเฮ็ดให้กษัตริย์ที่เมาตื่น หาวิธีตื่น แล้วก็ให้กษัตริย์ไปลงโทษเขา จั่งซั้นล่ะ พอได้เฮ็ดตื่นขึ้นมาแล้ว งัวเงียงัวเงียขึ้น ไปเห็นนางสนมเจ้าของห่มพึบๆ อยู่ใส่ฤาษี เกิดความเดือดร้อนอิจฉาริษยาขึ้นมา ทั้งๆ ที่เป็นคนของเจ้าของแท้ๆ เด้ นั่นแหละ โมโห ถือพระขันไปต่อว่าฤาษี จั่งว่า ท่านบำเพ็ญเพียรนี่นะ บำเพ็ญหยัง บำเพ็ญความอดความทน ความอดทนหรือขันติบารมีนี่ มีอานิสงส์แบบใด มีอานิสงส์เฮ็ดให้ใจบ่หวั่นไหวต่อโลกธรรม มีอานิสงส์เฮ็ดให้บ่หวั่นไหวต่อหลักธรรม ไม่โกรธ เป็นผู้ไม่โกรธ ก็ซั่นสิทดลองเบิ่ง ถ้าว่าไม่โกรธจริงๆ เราจะทดลองดู นอนลง โบยตีถึง 100 ครั้ง เป็นยังไงมั่ง ท่านโกรธขึ้นมาหรือไม่ แต่ว่าขอให้ท่านจงเป็นสุขเป็นสุขเถิด ขึ้นชื่อว่าเราบำเพ็ญมาดีแล้ว ขึ้นชื่อว่าความโกรธ แม้เพียงนิดหนึ่งน้อยหนึ่งก็ไม่มี ขอให้ท่านจงเป็นสุขเป็นสุขเถิดนะ จั่งซั่นแหละ โมโหเก่าๆ เด้บักห่าบัดนี้ โมโหขึ้น สูนขึ้นเก่าๆ อีก บอกทหารนำ บัดเอาไม้ตีเอาเด้บัดนี้ ทีแรกโบยตีด้วยหวาย 100 ครั้ง ไม่โกรธ ต่อมาให้ทุบตีตามร่างกายอีก 100 ครั้ง ไม่โกรธ มันโมโหขึ้นเก่าๆ อีกเด้ ต่อมาให้นำดาบมาติบัดนี้ ตัดตรงข้อเท้า โกรธหรือไม่ เบิ่งสิ ให้ดูสิ การบำเพ็ญของท่านจะมีผลมากน้อยเพียงใด ตัดข้อเท้า ก็เว้าคือเก่านั่นแหละ ขอท่านจงเป็นสุขเถิด นะ นั่นเป็นสั้น ตัดมาหัวเข่า ก็ขอให้ท่านจงเป็นสุขเถิด ขึ้นชื่อว่าความโกรธของเราไม่มีเพียงแต่น้อยนิดนั้นเลย ตัดเอวบัดนี้ ตรงท้อง ตัดมาเรื่อยก็ตัดฮอดคอบัดนี้ ตายซ้ำ แต่ว่าก่อนสิตายด้วยกำลังที่เพิ่นนั่นไว้ เพิ่นก็ว่าขอให้ท่านจงเป็นสุขเถิด แล้วก็เข้าสู่พรหมโลก ส่วนกษัตริย์อันนี้ก็แผ่นดินสูบเด้ สั่นก็เลย ธรรมดาบ่ จั่งว่า โห กว่าสินำคำว่าขันติ น้อมเข้าสู่โสรจะพร้อม อดทนเข้าสู่ความสงบเสงี่ยมพร้อม ขันติและโสรจะ ความอดทนเป็นตบะอย่างยิ่ง เพื่อเข้าสู่ความสงบ นั่นแหละ เพิ่นว่า ขันตีปรมังตโป ติติขา นิพพานังปรมัง วัฏันติ พุทธา นะหิ ปภาจิโต ปรูปคาตี สมโน โหติ ปรัง วิเหทยันโต ขันติ ความอดทนเป็นตบะอย่างยิ่ง น้อมเข้าสู่ความสงบเสงี่ยมภายในจิตใจของเอง น้อมเข้าสู่ความไม่ฟุ้งเฟ้อเห่อเหิม ความไม่คึกคะนองโดยกาย ไม่คึกคะนองโดยวาจา ไม่คึกคะนองโดยใจ จึงเป็นความข่มไว้อย่างยิ่ง อันเป็นหนทางของหมู่สมณะทั้งหลายพึงกระทำ เพราะขันตินี้จะน้อมนำเข้าไปสู่พระนิพพาน นั่นแหละ เพิ่นจั่งว่านะ เมื่อเฮามีความอดความทนแล้ว เพิ่นจั่งให้เฮา เพิ่นจั่งสอนต่อไป สัพพะปาปัสสะอะกะระณัง สุรสูปสัมปทา สัจจะวรุตัง เอตัง มุนิสสาสนัง จงทำจิตให้ขาวรอบปลอดจากอกุศลทั้งปวง สิ่งใดที่ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่เรียกว่ากุศล และยังประโยชน์ให้เกิดขึ้นต่อหมู่สรรพสัตว์ทั้งหลาย ประโยชน์นั้นต้องไม่เป็นประโยชน์ที่ทำร้ายและเบียดเบียนสัตว์อื่นให้ตกหล่น เสียหายชีวิตและทรัพย์สิน ประโยชน์นั้นเป็นประโยชน์อันกระทำแล้ว ก่อนทำ ขณะทำ และหลังทำ เมื่อระลึกนึกถึงแล้ว หาความกังวลไม่ได้ จึงเรียกว่ากุศล จึงเรียกว่าสัพพะปาปัสสะนี่ ทำจิตให้ขาวรอบนี่ ขาวเพราะว่าหยัง ขาวเพราะว่าไม่มีความกังวล ไม่มีความเร่าร้อน นั่นแหละ นี่เป็นคำสั่งสอนพุทธเจ้าทุกพระองค์อีกเด้ เนี่ย นั่นแหละ เอตัง นี่ พุทธานะ นี่ พุทธเจ้าทุกพระองค์อยู่แล้ว พุทธานะ สาสนัง นี่คือคำสั่งสอน คือคำสอน คือความรู้ จั่งซั้น นั่นแหละ พวกเฮาหั่นก็ต้องอยู่นำกัน เฮาก็มีความอดความทนต่อกันแน่ละ แล้วก็มีความอดทน แล้วก็สงบเสงี่ยม บางอย่างมันบ่ได้ดังใจ ก็อย่าปากไวหลาย อย่าทำท่าทำที ทำท่าทีท่าทาง ฮึกๆ ฮัดๆ ใส่กัน มีความสงบเสงี่ยมทั้งภายนอกและข่มเข้าสู่ภายในนั่นแหละ นั่นแหละ นี่เป็นธรรมของผู้สมณะ สมณะแปลว่าผู้สงบ สงบโดยภายนอกก็คึกคะนองทั้งกายและวาจา สงบภายในคือใจ เพราะว่ามันเห็นโทษต่างๆ จั่งว่า เฮาอยู่นำกัน มีความสงบเสงี่ยมซึ่งกันและกันนั่นแหละ อยู่นำกันต้องอาศัยความสามัคคี ความสามัคคีต่างๆ ก็ต้องอาศัยพระวินัย ระเบียบต่างๆ บัดสิไอก็ไอเด้ มันเป็นหีแมวหยังน่ะ เอา ไอโลด มันบ่สู้กูดอก หลายอย่างในการอยู่ร่วมกัน อย่าตำหนิกัน ตำหนิหนึ่ง ผู้นั้นเฮ็ด ผู้นี้บ่เฮ็ด จักบ่ล่ะ คือเฮาต้องน้อมเข้ามาใส่ตัวเองว่าเฮานี่มาทำเพื่อละ มาทำเพื่อเสียสละ จาคะ มาสละออก เฮาเฮ็ดมันก็เป็นของเฮา เป็นหยัง เป็นการสละออกของเฮาเอง ผู้ใดบ่เฮ็ดก็ซ่าง เฮาเฮ็ดจั่งซี้นะ นี่ก็น้อมไปสู่ว่าเพื่อบ่ให้ตำหนิกัน ผู้นั้นเฮ็ดน้อย ผู้นี้เฮ็ดหลาย ผู้นั้นบ่เฮ็ด ผู้ใดเฮ็ดก็เป็นผลบุญผลทาน ผลกุศลของตนเอง คนที่เฮ็ดมากๆ แต่ว่าบ่ยกบ่อ้าง แล้วก็บ่ตำหนิไผ นั่นคือคนสละกิเลสของตัวเองเด้ กิเลสมันก็หลายกะด้อเนาะ ถ้าสิเว้าเรื่องกิเลส ตัวใดกันแน่วะ สละความเห็นแก่ตัว นี่ก็เป็นกิเลส เป็นมานะ เป็นทิฏฐิอย่างหนึ่ง สละความอยากได้ สละความยึดมั่นถือมั่นนั่นแหละ สละแม้กระทั่งชื่อเสียง ว่าอยากให้คนย้องบ่นะ อยากให้เขาย้องว่าเจ้าของดีบ่ เลยเอิ้นว่าเฮ็ดแบบบ่อวดบ่อ้าง มันเป็นการสละความเห็นแก่ของตัวเองอยู่แล้ว เป็นธรรมดา การอยู่นำกันก็ต้องมีธรรมดา แต่ว่าต้องเตือนไว้ตลอดนะ ตามธรรมดาเฮาบ่หลับเด้แม่ชี จั่งว่าล่ะ ผู้บวชชีอยู่แล้วจั่งได้สึกมา เฮ็ดไปเฮ็ดมาแล้วปล่อยเลยบาดนี้ ปล่อยเลย เอาเบิด จั่งซั้นแหละ หลายอย่าง ก็เลยว่าถ้ามาอยู่นำกันแล้วก็ให้เอื้อเฟื้อซึ่งกันและกันเด้ เอื้อเฟื้อ ซ่อยเหลือกัน พึ่งพากัน อย่าว่าให้กัน ไผเฮ็ดน้อย ไผเฮ็ดหลาย แต่ว่าอันใดที่มันสิเสียหายต่อหมู่คณะ ก็เป็นธรรมดาต้องเว้า ตักเตือน พระก็คือกันเด้ ถ้าเป็นการเสียหายต่อหมู่คณะ เฮาก็ให้ตักเตือน หลวงพ่อบ่ได้อยู่คลุกคลีนำทั้งเบิด พระก็ดี ชีก็ตาม ฉะนั้นหมู่คณะสงฆ์เห็นสมควรว่าสิลงโทษ สิปรับอิหยังกับภิกษุองค์นั้นก็ปรับไป หรือสิขับไล่ออก บอกหลวงพ่อว่าแบบนี้แบบนี้ หลวงพ่อก็มอบความเป็นใหญ่ให้แก่สงฆ์เด้ ถ้ามันเห็นสมควรว่ามันบ่ดี เข้าหมู่บ่ได้ ผิดแต่หมู่ เข้ากับไผก็บ่ได้อยู่แล้ว แล้วก็หลายๆ อย่าง แล้วแต่คณะสงฆ์เห็นสมควร ให้ความเป็นใหญ่ เอาธรรมเป็นใหญ่ เอา บ่ให้มาอยู่ก็บ่ให้มาอยู่ ขับออก นั่นนะ นั่นแหละ หมู่ชีก็คือกันนั่นแหละ หลวงพ่อบ่ได้ไปคลุกคลีนำเด้ ผู้ใดเป็นแนวใดแนวใดก็ปรึกษากันนั่นแหละ นั่นแหละ คืออันหาขี้ใส่นำห้องน้ำ หาขี้ไปทั่วทีปทั่วแดนมัน หาขี้ไปนำสารพัดนั่นแหละ โอ้ ขนาดหลวงพ่อได้ฮ้ายขนาดนั้น บ่ธรรมดาเด้ ตุตะก็เลย ตอนนี้ก็จักไปไส บ่บอก สิเข้าสิออกก็บ่บอก บ่หยังเนาะ แล้วก็กับประเภทแล่นสอรอสะแล เขาไปตีสนิทผู้นั้นผู้นี้ อย่าเฮ็ดเด้ สอรอสะแล บ่แม่นหน้าที่เจ้าของพร้อม ทำท่าไปตีสนิท คุยกับเขาแบบนั้นแบบนี้ เอา เว้าไปเว้ามาก็เว้าเป็นตาเหลือโตน สิไปหาหมอ เงินก็บ่มี เจ็บนั่นปวดนี่เด้ คนที่บ่ฮู้จัก ทีแรกก็เอาเงินให้ว่า 300 500 เป็นพันก็มี จั่งซั้นแหละ แล้วก็มีพฤติกรรมแบบนั้นอยู่ตลอด แล้วแต่ผู้ใดเข้ามา สะเลาะเข้าไปทำท่าแนะนำนั่นนี่กับเขาโลดเด้ มันบ่แม่นหน้าที่เจ้าของ มาเอาแต่เจ้าของตั๊ว ก็ต้องเตือนไว้คือกันเด้อ มันเหมือนมาหาผลประโยชน์ ทำท่าว่าเป็นแม่ชี เป็นเปรตก็ได้เด้ จักว่าล่ะ เป็นเปรต เป็นสัตว์นรกก็ได้เด้ กับประเภทแกะพัสดุของผู้อื่นนี่ ก็ให้หนีทันทีเด้ ถ้าเกิดว่าเห็นฮู้ กล้องวงจรปิดก็มีอยู่ แต่ว่าหังเตือนไว้ซะก่อน เบิ่งแล้ว เปิดเบิ่งแล้วก็ฮู้จักอยู่ว่าเป็นไผ นั่นแหละ ถ้าได้ด่าปานนั้นแล้วก็ฮู้แล้วไปเอาเองซะ อย่าไล่เถาะ เสียศักดิ์ศรี แต่ว่าตอนนี้คือสิไล่อยู่ดอกบาดนี้ บ่ให้อยู่เด้อ มันก็บ่ถืกหมู่ หลายอย่าง เพิ่นนี่ ไปก็บ่บอก มีพฤติกรรมเฮ็ดตัวน่าสงสาร ทำท่าหอกพวกน้อยๆ หนุ่มๆ มันเอาน้ำไปให้แม่แน่ สะสมไว้ ได้บักหลายแล้วจัก 20-30 แพ็ค โทรให้ลูกหลานมาเอาเอง มีพฤติกรรมเก็บสะสมกำเอากาแฟ เป็นกำเป็นกำ ถ้าเขาบอกเขาเตือนก็ว่าเพิ่นเอามาใส่ใหม่ดอก เอา แนวนั้นก็มี มีพฤติกรรมลักของในโรงรถอีก ถ้าเขาบอกเขาเตือนหัวใส่เสย เฮ้อ เสย โอ้ย มันบ่แม่นเปรตแล้ว มันเลยลงไปแล้วเนาะ แต่สิ บางอย่างบ่ต้องบอกเขาก็ได้ เขาก็ฮู้อยู่ แต่ว่าให้หมู่คณะที่อยู่นำกันนั่นน่ะ ตกลงปรึกษากันนำแน่ว่าเป็นอันตรายต่อหมู่พวก เป็นอันตรายต่อคณะ และหลายๆ อย่างในความเห็นแก่ตัว ก็บอกกัน ให้เอาเพิ่นออกซะ เป็นหยัง ก็บอกมาตั๊ว นั่นแหละ มีพฤติกรรมแกะกล่องพัสดุเขาอีก เกี่ยวกับอิเล็กทรอนิกส์ต่างๆ คือ นะ คือเกี่ยวกับกล่องของเขาจั่งซี้ เขาสั่งมา 8,000 แกะเหลือแต่กล่อง มันจะเอาไปเฮ็ดหยัง แต่มันบ่เอาไปขายเนาะ นั่นแหละ นี่ตัวใดก็บ่ต้องไปเฮ็ดของเขาดอก มันบ่แม่นชื่อเจ้าของเนาะ จั่งซี้ก็มีเด้ นักเข้านักเข้า เห็นเฮาบ่ปากบ่เว้า เฮ็ดไปเรื่อยๆ นะ บาดได้เว้าแล้วมันคือให้ออกเด้ บ่ให้ มื้ออื่นก็คือให้ทุกคนไปเมี้ยนห้องหลัง ห้องนั้น กลับมาก็คือให้ออกไปเลย บ่เอา เพราะว่าเว้าดูแล้ว เนาะ ยายจอย มึนส่ำกันกับยายอ้วนเอาโลด นั่นยายอ้วนนั่งอยู่ทางหลัง ผีพึ่ม อันนั้นก็เลย จักไผสิมึนก็ไผนั่น แต่ว่ายายอ้วนลาวอยู่บ้านนี่ซื่อๆ เฮาเบิ่งอยู่ดอก ผู้ใดเฮ็ดแบบใดเต็มใจหรือเฮ็ดแบบใด ถึงเวลาเฮาสิสงเคราะห์หรือซอยก็ เฮาก็ซอยเองดอก บ่หาแต่ไปจัดแจงเอาเองดอก มันก็อาศัยเวลานี่แหละเว้ยเนาะ ก็เบิ่งพฤติกรรมเลยเว้ย จั่งซั้นล่ะ ย้านแต่บ่ได้ เป็นจั่งซั้นล่ะ อื่นก็พากันเมี้ยนห้องเมี้ยนหยังออก เอาของลาวออกไว้เฉพาะ แต่ลาวมาก็ให้ลาวขนขึ้นรถลาวหนี ถ้าลาวบ่มาก็ขนใส่รถหนีไปให้ลาวเอา ไปส่งพร้อมเด้ บ่ธรรมดาเด้ ไล่เขาหนีแต่ว่าเหลือตน รู้จักคำว่าสงสารบ่ แต่อยู่นี่มันสิบาปหลาย เรียกว่า นั่นแหละ สงสารหรอกจึงขับออก สงสารหรอกจึงไล่หนี เพราะมีเมตตาดอกจึงให้หนีจากหม่องนี้ มันมีพฤติกรรมบังคับข่มเหงหมู่อย่างหนึ่งเนาะ มีพฤติกรรมขโมยอีก มีพฤติกรรมเสแสร้งแกล้งมารยา เพื่อหาผลประโยชน์นะ จั่งซั้นแหละ ก็เปิดห้องไปเบิ่งแหน่เด้อล่ะ ล้างแหน่เด้อ ว่ามันขี้เต็มอยู่หั่นบ่ จักหาขี้ใส่ห้องผู้นั้นผู้นี้ไปทั่วอยู่ ยายอันนี้ นั่นแหละ แล้วก็เป็นมาหลายวัดแล้วล่ะ ที่จริงเฮาก็รู้อยู่ดอก ว่าเป็นมาจักวัดจักวัดแล้ว เฮารู้จักเบิดนั่นแหละ แต่ว่าที่นี่ให้โอกาสกับทุกคน ให้โอกาสกับคนผิด ให้โอกาสกับคนที่ต้องการที่จะให้โอกาสตัวเอง หลวงพ่อให้โอกาสทุกคนมาตลอด แต่ว่าทุกคนสิให้โอกาสตัวเองบ่ คนอื่นจะให้โอกาส แม้น 100 ครั้ง 1,000 ครั้งก็สู้ตัวเองให้โอกาสตัวเองไม่ได้แม้เพียงครั้งเดียวเด้ จั่งซั้นล่ะ ให้โอกาส ให้โอกาสอยู่ แล้วบ่ได้รู้จักที่จักแดนหยัง ไตแม่งถิ่มตัวบัดนี้ ไปขอเงินหลวงพ่อ อีพ่อ สิไปหาหมอบ่มีเงิน เอา สิใส่จักบาท 600 เอา นี่ค่ารถพร้อม 200 เป็น 800 บ่ไปซ้ำ แล้วไปหาไล่เลี่ย เลี่ยไล่นำผู้อื่นอีก ไปทำท่าว่าอีก นี่ก็ให้โอกาสหนึ่งครั้งแล้ว มื้อใหม่มาขออีกเว้ย ขอมื้อนี้ มื้ออื่นมาขออีก สิมาขอนำอีพ่อนี่แหล้ว ว่าซั่น ห้วย ให้ไปมื้อวานเด้ มึงบ่ไปเด้ บาดนี้ ซั่นดอก ก็ไปคุยอีกว่าหลวงพ่อฮักเพิ่นคักกว่าหมู่เบิดเลยในวัดนี่ ว่าซั่น บ่ฮักผู้ใด แล้วก็บ่ซังไผพร้อม จั่งซั้นเด้ นั่นแหละ พวกเฮาอยู่นำกันก็เบิ่งพฤติกรรมเอา ถ้าเป็นนั่นนี่ก็คุยกัน บอกแอดมิน แต่ว่าบ่แม่นอิจฉาริษยาแล้วดึงหมู่ดึงพวกเด้ เบิ่งดีๆ เด้ ต้องเสียหายต่อหมู่คณะ อิจฉาริษยาแล้วสร้างเรื่องขึ้นมา สร้างสถานการณ์ขึ้นมานี่ ถ้าหลวงพ่ออยากฮู้ หลวงพ่อก็ฮู้คือเก่า จั่งซั้นล่ะ แค่พวกเจ้าเว้าอิหยังมา ข้อยก็ฮู้คือเก่า พวกว่าพวกเจ้าหลอกหรือพวกเจ้าบ่หลอก แม่นบ่ล่ะ จั่งซั้นเด้ แต่งเรื่องหรือบ่แต่งเรื่อง จริงหรือบ่จริงก็ฮู้คือเก่าหั่นล่ะ เพียงแต่ว่าตอนนี้บ่อยากฮู้ซื่อๆ มันหลาย ยิ่งเรื่องของผู้หญิงมีแต่เรื่องประสาทประสาท เฮาเลยสิเป็นปราสาทนำหานี่ ประสาทใหญ่กว่าเขาอีก นั่นแหละ หมู่ภิกษุสงฆ์ก็เหมือนกัน ก็คุยกันให้อำนาจสงฆ์เป็นใหญ่เว้ย ตัดสินใจเวลาหมู่คณะบ่ดี ของเฮาบ่ได้ไปอยู่คลุกคลีนำ แม่นบ่ล่ะ บ่แม่นว่าเฮาสิไปลึงนำเบิดทุกองค์เด้ เฮาบ่ลึงกับไผเด้อยู่นี่ ฮู้จักลึงบ่ เฮาบ่ได้ไปคุ้นไปชิน หรือทำความคุ้นชินให้กับองค์ใดองค์หนึ่งเด้ บ่ได้มีองค์ใดพิเศษเด้ เพราะพิเศษทุกองค์ เสมอกัน บ่ได้แต่งตั้งว่าผู้ใดใหญ่ผู้ใดน้อยอิหยังเด้ เบิ่งกันเอง เพราะว่าสิ่งที่พระพุทธเจ้าสอนมาแล้ว คือพระวินัยนะ ก็นั่นเด้ สิ่งที่ทำตาม แล้วเฮาสิไปตั้งกฎ ตั้งเกณฑ์ ตั้งบัญญัติอิหยังขึ้นมาเองบ่ได้ พุทธเจ้าตั้งไว้รัดกุม ปลอดภัย สวยงาม รอบคอบ สุดยอดแล้ว บ่ฟิว ไม่มีข้อบกพร่อง ไม่มีข้อล่อแหลมพร้อม นั่นแหละ พระหมู่สงฆ์เฮาก็อยู่โดยพระวินัยนำกัน แต่หลวงพ่อบ่ได้ไปคลุกคลีนำ ก็เลยว่า ก็ฟังเสียงหมู่มากนั่นแหละ เสียงสงฆ์หมู่มากเด้ ให้ความเป็นใหญ่ในสงฆ์หมู่มาก จั่งซั้น ถ้าได้เว้าน่ะคือให้หนีเด้ เนาะ จั่งซี้ ถ้าได้เว้าถึงสามครั้ง ครั้งที่สามคือให้หนี ครั้งที่หนึ่ง ครั้งที่สอง ครั้งที่สามคือให้หนี นั่นแหละ ว่าการอยู่ร่วมกันก็เลยต้องอาศัยความอดทนนำเด้อ อดทน แล้วก็โสรจะ สงบเสงี่ยม อย่าเพิ่งปากไวหลาย อย่าเพิ่งแสดงท่าทางไวหลาย ขันติกับโสรจะบวกกัน คือพุทธเจ้าเฮาเพิ่นกว่าสิเป็นพุทธเจ้า เมื่อครั้งเสวยชาติเป็นขันติวาทีดาบส อุ้ย ธรรมดาบ่ แต่ว่าเขาตัดคอก็ยังวางอุเบกขาไปพรหมโลกเฉยแหม แม่นบ่ล่ะ นั่นแหล้ว ชาติบางที่เพิ่นเสียสละ เกิดมีชาติที่เกิดเป็นพญาลิง เขาใส่รถพญาลิงเผือกรถดอก จักมันเผือกหรือบ่เผือก ถืกไฟไหม้ป่า ไหม้บึ้มบึ้มมา บักใหญ่ ควบคุมบ่ได้แล้ว หมู่ลิงทั้งหลายก็แล่นย้าน แต่ก็ลิงที่เป็นแม่ลูกอ่อน บ่มีกำลัง ตลอดทั้งลิงที่เป็นเด็กน้อย บ่อาจสามารถข้ามได้ พญาลิงตัวนี้นะ ก็เลยเอาขานี่เกาะง่าไม้ทางนี้ไว้ แล้วเอามือข้างหนึ่งเกาะง่าไม้ทางนี้ไว้ ส่วนที่มันมีกำลังเขากระโดดข้ามไปได้แม่นบ่ล่ะ พวกบ่มีกำลังไต่ไปในโต ไต่หลังพญาลิงนี่ไป ไต่ไปจนเบิดแล้ว บาดนี้เหลืออยู่ผู้เดียวเด้อ ก็คือคู่อาฆาตเพิ่นนั่นแหละ คู่ทำลาย มันจอบถ้าไปสุดท้ายหมู่ มันบ่ไต่ดอก แต่ว่ามันกระโดดใส่หัวเลย จักว่า พญาลิงนี่เกาะอยู่ เกาะยาวๆ อยู่นี่ อันตัวลิงอิจฉานี่ โดดใส่ตัวหัว ตัวเองก็คว้าไม้ไว้ หมายถึงว่าฆ่าให้ตาย เบิ่งดู ขนาดฆ่าให้ตายนั้น ในความเป็นห่วงและความอาลัย ในขณะที่ตกลงมาจากกิ่งไม้ที่สูงนั่นนะ ยังได้เบิ่งว่าขอให้พวกท่านทั้งหลายจงปลอดภัย แล้วก็เวินๆ ลงมา หงายหลังมาหัวก็ฟาดกับโขดหินตายซ้ำ ตายโดยความบ่โกรธเด้อ จักบ่ มีแต่ความห่วงและหวังดี ส่วนลิงที่มันเฮ็ดมันก็ละลอยถ่าผลงานมันอยู่ มันก็ยืนเบิ่งหัวฮ่าๆ อยู่ พญานี่ตาย เพราะได้เห็นว่าทุกคนพ้นไปแล้ว แม้กระทั่งผู้ที่ทำร้ายตัวเองพ้นไปแล้ว ก็ตายตาหลับ เบิ่งธรรมดาบ่ เพิ่นให้อภัยขนาดนั้นเด้ นี่เรื่องของพญาลิง บางชาติก็เกิดเป็นพญาลิงอีก เทวทัตนี่แหละ ลิงตัวนั้นก็เลย ลิงหางกุด ลิงหางกุ่น ตอนพระพุทธเจ้าเฮาเกิดเป็นลิงโพธิสัตว์ ก็อยู่ในป่าใหญ่ ส่วนเทวทัตเนี่ยก็ไปเกิดเป็นเสนาบดีคุ้มกองทัพทหาร เข้าไปรบกับเขา ย้านตาย หนีทัพ หนีมาผู้เดียวนั่น จักว่าล่ะ หนีมาผู้เดียว จักแพ้บ่แพ้ แต่ว่าย้านตาย เป็นคนที่ขี้ส่อตอแหล มักฟ้อง เป็นคนเลียแข้งเลียขา จั่งซั้นล่ะ หนีออกจากกองทัพมา มันหลงป่าติบาดนี้ จักว่าล่ะ มาหลงป่า แล้วก็มาตกหลุมดักของนายพรานพร้อมเด้ ส่วนพญาลิงที่อยู่เทิงกกไม้ที่สูง ลงมาส่องเบิ่งเห็น สงสารนะ สงสารเด้ ก็เลยพยายามจะไปลากกิ่งไม้ใหญ่ๆ มาถิ่มลง เพื่อจะให้คนที่ตกลงไปในหลุมนั้น ปีนขึ้นมาให้ได้ ปีนขึ้นมา ทั้งดึงกันพร้อมนั่นละ ทั้งดึงทั้งลากกันซอยกันขึ้นมา มาแล้วเบิดแฮงที่ทั้งสองก็ดี ลิงเพิ่นเบิดแฮงเพิ่นเมื่อย ก็เลยเผลอหลับไปจักหน่อย ส่วนอันเทวทัตนี่ สมัยนั้นล่ะ ขึ้นไปขึ้นมามันหิวติ มันคิดสิกินลิง จักว่าล่ะ จับก้อนหินมาสิทุ่มใส่หัว แต่ว่าโดยปัญญา โดยความไวของพญาลิงน่ะ พลิกออกนิดนึง แต่ว่าโดนเสี้ยวๆ อยู่เด้ โดนเสี้ยวใส่หัวนิดหน่อยอยู่ พอแต่เป็นบาดแผล ขนาดนั้นก็บ่หนีไปเด้ แต่ขึ้นไปบนกกไม้ แล้วก็พยายามที่จะโดดไปใส่กิ่งนั่นกิ่งนี่ไปเรื่อย เพื่อสินำทางคนผู้หลงป่านี่ออกจากป่าได้ เห็นบ่ นั่นแหล้ว พอแต่ฮู้ทางแล้วนั่น มนุษย์นี่ พญาลิงก็สอนตัวเองว่ามนุษย์นี่คือโลภ ต่อไปนี่สินำความฉิบหายมาให้เฮาแน่นอน แม่นอีหลีบาดนี้ มันโกรธ มันเครียดว่ามันบ่ได้กินลิง เมื่อกษัตริย์พาเข้าเมืองไปแล้ว ก็แต่งเรื่องขึ้นมาบาด ขี้ส่อตอแหลแต่งเรื่องขึ้นมาเด้บาดนี้ ว่ามีลิงตนหนึ่ง ถ้าผู้ใดได้กินเนื้อ สิเป็นอมตะ เห็นบ่ล่ะ ซึ่งผมก็พยายาม หมายถึงบอกกับราชา ก็รู้อยู่แล้วว่าลิงตัวนี้เป็นพญาลิงแบบนั้นแบบนี้ ก็พยายามที่ทุบหัวพญาลิงตัวนั้นมาแล้ว แต่ว่ามีความไหวพริบ ไหวโตทัน ก็เลยบ่อาจสามารถเอามาถวายพระองค์ได้ นั่นแหละ เขากับกษัตริย์กับเชื่อติ นำทหารมา 30,000 มาโอบล้อมป่า ค้นหา ค้นหาจนเจอตัว เจอตัวพญาลิงนั่นแหละ จนจับได้ จับพญาลิงได้เหมือนกัน แต่ว่าพญาลิงก็เรียกว่าเก็บไม้ลอยน้ำขึ้นมา ดีกว่าช่วยเหลือคนเนรคุณ เข้าใจบ่ล่ะ กษัตริย์ก็เลยว่า เอ๊ะ ข้อความนี้เป็นไฉน ขอให้ท่านพญาลิงจงแจ้งแถลงไขให้รู้แจ้งด้วยเถิด เพิ่นก็เลยเว้า นายทหารเสนามาตย์คนนี้ หนีทัพมาจากการสู้รบ ก็เลยมาตกสู่หลุมพรางของนายพราน ที่เป็นทำหลุมดักสัตว์เอาไว้ ดักเสือและช้างเอาไว้ ตัวข้าพเจ้าเอง หากินอยู่ข้างบนที่ยอดไม้ รู้เหตุการณ์ทุกอย่างตั้งแต่การไกล ก็เลยลงมาเอากิ่งไม้ใหญ่ พยายามลากท่อนไม้ลงไปเพื่อให้คนผู้นี้ปีนขึ้นมาจากหลุมได้ หมดแรง แล้วคนผู้นี้ก็พยายามเอาก้อนหินทุบหัวตัวข้าพเจ้าเอง แต่หลบได้ แต่สุดท้ายเนี่ยก็กลับไปบอกหมู่กษัตริย์ราชาทั้งหลายเหล่านี้ว่า ผู้ใดได้กินเนื้อของผู้ข้า สิเกิดว่าเป็นคนที่เป็นอมตะบ่ตาย ก็ในเมื่อตัวผู้ข้าเองก็ตาย คนที่กินมันเป็นหยังสิบ่ตาย แต่ว่าที่สำคัญสุดก็คือ บุคคลผู้นี้เป็นคนอกตัญญู เข้าไปอยู่ในหมู่ในคณะใดก็ช่าง จะนำความฉิบหายมาให้หมู่คณะ นั่น สอนกษัตริย์ด้วยกัน พญาลิงก็เว้าจนเบิดแล้วก็ถามแม่ทัพนายกองอื่นๆ ว่า ในขณะที่สู้รบอยู่นั่นน่ะ พวกท่านเห็นเสนาอามาตย์ผู้นี้บ่ บอกบ่เห็น โอ้ แสดงว่าพญาลิงพูดจริงนี่หว่า เขาเอาไปประหารซ้ำ จั่งซั้นแล้ว นะ เก็บไม้ลอยน้ำขึ้นมาดีกว่าช่วยเหลือคนอกตัญญู พญาลิงก็สอนทศพิธราชธรรมให้กับกษัตริย์เด้ จักบ่ล่ะ ธรรมของพระราชาที่เอาไว้ปกครองกับหมู่เราประชาชนทั้งหลาย 10 อย่าง ก็มีทาน มีธรรมะ มีอุมมัคคะ มีหยังละ จื่อบ่ได้แล้วละ 10 อย่างนั่นแหละ มีโสรัจจะ มีเมตตา และจื่อบ่ได้แล้ว ซื่อบาลี มีทานการให้เป็นการสื่อสาร เพื่อให้เกิดการผูกมิตร เพื่อให้เกิดการช่วยเหลือแบ่งปัน ซึ่งบุคคลทั้งหลายพึงมี โดยเฉพาะกษัตริย์ พึงมีให้แก่หมู่เราประชาชน มีการข่มใจ มีความอดทน มีจาคะเสียสละเวลาบางอย่าง เสียสละเวลาส่วนพระองค์ เพื่อนำไปช่วยเหลือกับหมู่เราประชาชนมั่ง ใครไม่มีที่ทำกินเป็นดินก็ต้องแบ่งปัน ไม่มีสัตว์เลี้ยง ไม่มีเครื่องใช้แรงงาน ก็ต้องประทานให้ นั่นแหละ แล้วก็เป็นผู้อดทนขันติ อดทนต่อแรงกระทบกระทั่งต่างๆ ไม่ว่าจะเป็นคำยกย่องสรรเสริญ ตลอดทั้งคำนินทา เนี่ย อดทน นั่นแหละ แล้วก็เป็นผู้มีปัญญา คือกษัตริย์ขี้โกรธนี่ กษัตริย์ที่ผู้ตัดสินผู้อื่น โดยไม่มีการสอบสวนเนี่ยนะ เรียกว่าทึบปัญญา จั่งซั้น ก็เลยเอิ้นว่าให้เป็นผู้มีปัญญา ให้ตรวจสอบจนรู้แจ้งซะก่อน จึงพิจารณาตัดสินเมื่อภายหลัง อย่าตัดสินโดยอารมณ์ จั่งซั้นละ หลายอย่างอยู่หรอก ให้มีเมตตาและกรุณาแก่หมู่เราประชาชน วางจิตเป็นกลาง ให้มีอุเบกขา นี่แหละ เรียกว่าทศพิธราชธรรม พวกกษัตริย์เหล่านั้นก็เลยเอาไปทำตาม ก็เลยสืบสันติวงศ์มาถึงเป็นพันๆ กษัตริย์พู้นแหล้ว นั่นแหละ เรียกว่าพันๆ กษัตริย์ พันๆ กับราชา สืบต่อกันมา แต่ว่ามีผู้หนึ่งมันแตกปอกออก เฮ็ดบ่เป็นทศพิธราชธรรม กินเหล้าเมายาข่มเหงรังแกประชาชน เขาก็เลยประหารซ้ำ จั่งซั้นแหล้ว หลายอย่างอยู่ดอก นี่พูดถึงว่าพญาลิงเผือก มันสองลิงเผือกเด้นี่ แม่นบ่ พญาช้างซอยมันนั่นแหละมีเบิดนี่ล่ะ นี่พูดยกตัวอย่างว่า เพิ่นมีความอด เพิ่นมีความทน แล้วกว่าสิสั่งสมบารมี แล้วนำธรรมะมาสั่งสอนพวกเฮาได้ เพิ่นเสียสละขนาดใด ทั้งๆ ที่สามารถตรัสรู้เข้าสู่พระนิพพานได้แม้ชาติแรก ในการตั้งปรารถนา มันบ่ธรรมดาเด้ กับสมัยพระพุทธ หยังก็ ทีปังกะโล ทีปังกรเนาะ บ่แม่นเว้ย พระปุราณทีปังกร ปุราณะพระทีปังกรก็ต่างหาก พยักหน้าโดดดับแท็กซี่ก็เลย ว่าจักหยังบักห่านี่ก็เลย กูเว้าผิดก็เว้าไปนำกู ก็ยังว่ากูเว้าผิด พระปุราณทีปังกร บ่แม่นพระพุทธทีปังกร อันพระทีปังกรเพิ่นเป็นผู้ทำนายในชาตินี้ ที่จริงก็รับทำนายมาเรื่อยๆ ดอก แต่ว่ามาเขียนเอาแค่นี้ซื่อๆ รับทำนายมาทุกองค์นั่นแหละ เห็นบ่ ที่ถ้าเฮาอ่านเนาะ พระทีปังกร พระสรณังกร พระเมธังกร ไล่มาเรื่อยๆ เรื่อยๆ ก็ได้ว่า บางชาติมันเกิดเป็นสิงโต ว่าสิงโตตัวนี้ เห็นบ่ล่ะ สิได้เป็นพุทธเจ้าองค์นี้ชื่อว่าอย่างนี้ บางชาติเกิดเป็นฤาษี บางชาติเกิดเป็นลิง บางชาติเกิดได้รับทำนายเบิด บางชาติเกิดเป็นพญาช้างมั่ง แม่นบ่ล่ะ ช้างธนบาลมันนี่ ไปรักษาอารักขาพุทธเจ้าสุมังคละมุนีละ หลายคนดอก แต่ว่าที่เว้ามานี่ให้พวกเฮาว่าเพิ่นนี่เสียสละเบิดทุกอย่าง ชาติเป็นพระเนมิราช ชาติเป็นพระเตมีใบ้ ชาติเป็นสุวรรณสาม จั่งซี้ เว้าซื่อๆ จั่งซี้ บ่รู้จักดอกว่าถ้าบ่อ่านเนาะ จั่งซี้ มันพอแฮงอยู่เด้ อันเทื่อสิเข้าใจ เข้าถึงความรู้สึกของแต่ละชาติที่พระองค์ เนมิราช นั่นซะ เตชะสุเนมะปูจะนาวิเว แม่นหยังน้อ บัดนี้น้อ เนาะ แม่นหยังแท็กซี่ มึงรู้จักบ่ นี่ก็มาจากเพิ่นตัวย่อเพิ่นเด้ซั่น 10 ชาติสุดท้ายที่เขาเจ้าบันทึกไว้ มันบ่แม่น 10 ชาติสุดท้าย เพิ่นว่าคำว่าเวหมายถึงพระเวสสันดรนั่นบ่ล่ะ สิ่งที่ทานยากที่สุดก็คือลูกกับเมียนี่เด้ แม่นบ่ล่ะ นั่นแหล้ว ชาติที่เกิดเป็นกบิลฤาษี จั่งขึ้นไปสู่สันดุสิต จึงลงมาเกิดเป็นพระพุทธโคดมนี้ เข้าใจบ่ล่ะ ตั้งแต่พี่น้องเอากันใน 14 คู่ แต่ว่าอีกผู้หนึ่งเป็นขี้ทูด เขาให้ไปอยู่อีกหม่องหนึ่ง จึงไปเกิดเมืองเทวทหะ อันจั่งเอากษัตริย์ต่างเมือง ซึ่งเป็นโรคขี้ทูดคือกัน ไปอยู่นำกัน ขี้ทูดกับขี้ทูดอยู่นำกัน เศร้าเว้ย จั่งซั้นแหล้ว ประวัติของกรุงกบิลพัสดุ์กับประวัติของเทวทหะนี่ มันเป็นมาแบบนี้ ก็สิเว้าก็ยาวไปหลายโพดเนาะ พวกเฮาเอาแค่ว่า ชาตินี้ดีที่สุดแล้ว เหมาะที่สุดแล้ว ที่พวกเฮาได้มีโอกาส ได้รู้ ได้ฟังความเป็นมาของพุทธเจ้า นิดหน่อย นิดหน่อยของพวกเจ้านั่นแหละ แล้วก็ได้รู้แนวทางและวิธีการฝึกตัวเองเพื่อให้พ้นออกจากการเกิด นั่นแหละ เรียกว่าให้พวกเฮาเร่งตัวเอง เร่งก็บ่แม่นเดินอยู่จั่งซั้นตลอด แต่สติ บ่ต้องกำหนดอย่างอื่น บ่ต้องไปตั้งอย่างอื่น ตั้งสติไว้โลด บ่ต้องไปตั้งสัจจะว่าเราจะทำอย่างนั้นอย่างนี้ ตั้งสติเลย จักว่าล่ะ สติหยังล่ะ อยู่กับลม สติหยังล่ะ อยู่กับความรู้สึกในกาย อุณาโลมมั่ง นิ่มนวลบนหัวมั่ง ท่ามกลางอกมั่ง อยู่กับนี่แหละ คือมื้อเช้านี่ก็เน้นย้ำเหลือเกิน แค่เฮามีความรู้สึกอยู่ในกาย ณ จุดใดจุดหนึ่ง ความรู้สึกกับลมหายใจเข้าออก นี่คือกายในกายแล้ว แม่นบ่ ณ จุดใดจุดหนึ่ง ความรู้สึกโดยอาการปีติปราโมทย์เกิดขึ้น โดยความรู้สึกทางกายว่าเป็นนิ่มๆ หน่วงๆ ขนลุกขนพอง สยองเกล้า อิ่มเอิบเบิกบาน จั่งซี้ แค่นี้ก็พ้นแล้วเด้ ส่วนการเห็นอนิจจังทุกขังอนัตตา มันเห็นอยู่แล้วล่ะ มันเห็นอยู่ตลอดนั่นแหละ มันก็คอยถอน แต่จิตมีกำลังแล้วมันก็ถอนเอง มันก็รู้เข้ามาในตัวของมันเองนั่นแหละ เพียงแต่ว่าเฮาเฮ็ดกำลังบ่ถึงมันซื่อๆ ส่วนมากก็มีแต่คาดคะเนเอาผลเนาะ คาดคะเนเอา ด้นเดาเอา บ่มีการลงมือจริง จั่งซั้น เลยว่ามันดีขนาดใดแล้ว พวกเฮาได้เอายอดมันโลด ก็อานาปานสติแต่เป็นที่หนึ่ง นอกนั้นเป็นรองเบิด เห็นบ่ อาศัยหลักสติปัฏฐานสี่ เห็นบ่ สติปัฏฐานสี่ สมปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคแปด ก็ว่าไปทั้งเบิดนี่ ถ้าทำได้อันหนึ่งก็ได้ทั้งเบิด จั่งซั้น แล้วก็ในการอยู่ร่วมกันคือว่านั่นแหละ เฮาก็เบิ่งกัน อย่าเพิ่งเว้านั่นเว้านี่ให้กัน แต่เบิ่งไปซะก่อน ให้โอกาสกันซะก่อนเนาะ ถ้ามันหนักหนาก็จั่งคุยกัน บ่จักผู้แจ้งก็แจ้งอันแอดนั่นเขานั่นแหละ บ่ต้องแจ้งหลวงพ่อก็ได้ดอก มันหลายเรื่อง ตั้งแต่นำพระอันนี้ก็บ่แฮงแล้ว นำพระ มันแปลกประหลาดเด้ ตอนบ่ทันบวชอยู่นำเฮาเป็นปีก็บ่เป็นหยัง บวชเข้าไปแล้วเป็นอีกแบบหนึ่ง โอ้ยเนาะ มันก็บ่เป็นแต่ตอนพู้นเนาะ สมชาย ญาติก็บ่บอกเฮาเด้ว่า กินยาบ่กินยา ขาดยาบ่ขาดยาก็บอกแหน่ มันสิหาวิธีแก้ไขป้องกันกันตั๊ว มันว่าหลวงพ่อนี่ให้โอกาสเบิดทุกอย่าง ก็ อย่าปิดบังเถาะว่าเขาเจ้าเป็นนั่นนั่นนี่ เขาเจ้ากินยาอยู่เด้อ ส่วนมากปิดบังย้านบ่ได้บวช ถ้ามันเป็นปกติอยู่แบบนี้มันก็ได้คือเก่านั่นแหละ ให้โอกาสเบิด ตั้งต้นเริ่มอุปนิสัยให้ ชาตินี้ได้แค่หนึ่งเมล็ดงา ชาติที่สองอีกหนึ่งเมล็ดงาก็ยังดีเนาะ ดีกว่าบ่บำเพ็ญเลยแหม ดีกว่าบ่ตั้งอุปนิสัยแหม ถ้ามันอุบัติขึ้นกับใจแล้ว ต่อไปมันก็จะเจริญงอกงามไปในภายภาคหน้า อยู่ที่การเริ่มต้น คนส่วนมากมันบ่เริ่มต้นเนาะ แล้วภูเขา บ่แม่นภูเขาเว้ย หลุมลึก รู้จักบ่ล่ะ 16 กิโล กว้าง 16 กิโล ยาว 16 กิโล มณฑล กว่าเฮาสิเก็บในบักงาใน 100 ปี มันถิ่มลงเทื่อหนึ่ง นั่นแหละ ก็ประสบ กว่ามันสิเต็มส่ำพุ้นละไป แต่เฮาบ่เริ่มถิ่มเม็ดในบักงาลงไปใน 100 ปีต่อเม็ดหนึ่ง มันสิไปถิ่มยามใดล่ะ มันสิมีโอกาสได้ถิ่มลงไปบ่ เอิ้นว่าสร้างอุปนิสัย ให้โอกาสทุกคนสั่งสมอุปนิสัย กว่าเมล็ดในบักงานั่นน่ะ จะเต็มปากหลุม เพียงกันดุจดังเนินนี่ เพียงกันเสมอปากเพียงกัน เอา นั่นแหละ บารมีเต็ม ธรรมดาบ่เนาะ จังซี่ โอ้ กูให้มึงถิ่มอยู่ซุมื้อพุ้น มึงสิไปหาไสมาถิ่มเนาะ ในบักงาแหม จังซั่นแล้ว หรือเพิ่นเทียบอยู่เทิงภูเขาสูงเนาะ เท่าใด 1 โยชน์ก็ 16 กิโลเนาะ ภูเขาหินแท่งทึบเด้ กว้าง 1 โยชน์ สูง 1 โยชน์ ลึก 1 โยชน์ก็ว่าไป 100 ปีเด้บัดนี้ นางฟ้าจึงจะเอาผ้าทิพย์มากวาดครั้งหนึ่ง โอ้ย ตั้งแต่ผ้าหยาบๆ นี่มันก็บ่แห้งแล้ว ยังสิว่าเอาผ้าทิพย์อยู่ หัวมันสิเลื่อนบ่ ผ้าทิพย์แหม กูให้ฮอดเอาอันลูกหมูหินเกียร์มันปาดอยู่หั่น เอา มันตายก่อนอยู่แล้ว ภูเขาแท่งทึบมันธรรมดาบ่ หินแหม โอ้ย เอาโลดฮอด เอามีดฟันเอาอยู่พุ้นก็มึงฟันเข้าไป เอาอันลูกหมูพุ้นมาปาดเอา บักใหญ่พุ้นก็ปาดเอาแม่เนาะ ปาดโตปานเว้ย ใครตัวว่า 500 โยชน์ บัดนี้ทั้งหนักกว่าเก่าอีก 1 โยชน์ เพิ่นบ่ได้ว่า 500 โยชน์ดอก นั่นแหละ พวกเฮาสำนึกสำเนียกเข้ามา ทุกคนสามารถพ้นได้ในชาตินี้แหละ ขออยู่ลมหายใจ ขออยู่ อย่าหนีออกจากความรู้สึกในกายเป็นอันว่าพอ มีความรู้สึกเย็นๆ อยู่ในโพรงจมูก คือลมหายใจ นี่ มีความรู้สึกนิ่มนวลบนกลางหัว บนสมอง บนหน้าผาก หรือระหว่างท่ามกลางอก มีความอิ่มเอิบเบิกบาน แม้อะไรๆ นี่ จะมากระทบในบุคคล ในสัตว์ ในสิ่งของ ในเสียง ในรูป ในรสก็ว่าไป จิตมันบ่คิดบ่นึก มันบ่หวั่นไหวแล้ว เพราะมันเข้าใจในอนิจจังกับอนัตตา มีความเกิด มีความดับ ทุกสิ่งทุกอย่างก็แค่เกิดกับดับนี่ อิหยังเข้ามากระทบปั๊บ มันปัดปั๊บ ปัดปั๊บ มันบ่นำเข้ามาคิดปรุงแต่งในความอยากให้มันได้ อยากให้มันเป็นเด้ บัดนี้อารมณ์มันเกิดบ่ได้ มันก็พ้นนั่นตั๊ว นะ จะว่าให้ทุกคนอยู่ในความรู้สึกในกายตัวเอง รู้สึกอยู่กับลมหายใจมั่ง บ่ต้องตามลมเด้อ พวก เอาแค่อยู่ในโพรงจมูก สุดหม่องดั้งหักเฮานี่แหละ จะฮู้จักว่าสุดไปแล้วก็สูดลมหายใจเบิ่ง โอ้ สุดหม่องนี้นี่เองนี่ เย็นๆ อยู่ในดั้ง อยู่ในดั้งในนี่เนาะ แค่นี้นะ บัดนี้พวกฝึกจับจุดอนุโลมหรือทรงฌานเป็นแล้ว มันนิ่มนวลบนกลางหน้าผากมั่ง หัวมั่ง ท่ามกลางระหว่างอกมั่ง ก็อยู่แค่นี้ บ่ต้องไปสงสัยอิหยัง อย่าไปคาดคะเนเอาคำตอบ แล้วไปหาคำถาม แต่ว่ารู้อยู่กับมัน คือรู้หยัง รู้ความรู้สึกอยู่ในตัว รู้สึกตัวนั่นเอง แม้นเรื่องนั้นเรื่องนี้สิเข้ามากระทบกระทั่ง เฮาเห็นแล้วล่ะ อันนี้เกิด อันนี้ก็ดับคือเก่า เวลามันเกิดขึ้นเองได้ มันก็เซาเองได้ หายเองได้ เรียกว่าเกิดกับดับ เห็นบ่ล่ะ เฮาบ่จำเป็นต้องไปบังคับให้มันเป็นไปได้ดังใจเฮา นั่นแหละเป็น จั่งซั้น โอ้ย หลายชาติอยู่ดอกที่ อันนี้เว้าชาติที่แปลกๆ ที่เฮาบ่เคยได้ยินให้ฟังซื่อๆ เด้นี่ ชาติที่เฮาเคยได้ยินน่ะ เกิดเป็นภูริทัตนาคใหญ่ แม่นบ่ล่ะ แม่ก็ชื่อว่าสมุททชามั่ง น้องสาวน้องนางกานาอริตกะมั่ง ทัศนะและทุสสนะมั่ง นั่นแหละ เรื่องราวยาวคือหยังนี่ ชาติที่เฮาฮู้จักแน่ มโหสถ พระเวสสันดร จั่งซี้เนาะ พระเวสสันดรฮู้จักนำหมอลำดอก บ่แม่นความจริงปานใดเด้ มีความจริงนิดหนึ่ง ใน 100 ลำนี่ มีความจริงอยู่ 1 เปอร์เซ็นต์หนึ่งเด้ ถ้าเอาม่วน แม่นว่าซั่น แล้วก็บุญพระเวสที่เขาเจ้าอัน บุญพระเวสเด้อ บ่แม่นพระเวสนะ ที่มาของนั่นก็คือเรื่องราวของพระเวสสันดร ทานเมือง ทานลูก ทานเมีย จั่งซี้ เฮาก็ฮู้จักส่ำนี้ บัดนี้ก็เป็นกันๆ บัดนี้ก็ผู้ใดก็อยากไปฟังคาถาพันว่าเด้ เณรน้อยตะกี้เนาะ เพิ่นเทศน์เด้ เทศน์เสียงม่วนๆ เด้กี้ มักตอนอิหยังนั่นน่ะ พราหมณ์กินบักพร้าว กินไก่ กินอิหยังเข้าไป ท้องแตกตุ้มว่า ก็เอาอันแนวแหลมๆ ไปแทงถุงน้ำเด้ ให้มันแตกตึม แล้วก็หว่านข้าวสารส่วนซ่านส่วนซ่านใส่กันเด้บัดนี้ โอ้ย จั่งซั่นแหละ ก็ดีอยู่ บ่แม่นบ่ดี แต่ว่าที่ผิดก็คือว่าผู้ใดฟังคาถา ผู้ใดที่มันผิดนะ ผิดหยัง เพราะว่าผู้ใดไปใส่ความเชื่อให้เขาเจ้าว่า ผู้ใดได้ฟังคาถาพันแล้วสิไปถึงยุคพระศรีอริยเมตไตรพะนะ ฟังทีเดียวนั่นบ่ มันบ่แม่นแบบนั้น ตั้งแต่ว่าวัดปั๊มๆ ซุมื้ออยู่นี่ก็ลองเบิ่งกันนะ จักสิไปเป็นเปรตหรือสิตกนรกกันแน่ละนาเนาะ บ่ต้องกล่าวถึงพวกคนในบ้าน แน่นอนอยู่แล้ว ล้านเปอร์เซ็นต์อยู่แล้ว ในอบายภูมิ คนในบ้าน หรือคนที่บ่รู้จักธรรมะเสียเลยนี่ ล้านเปอร์เซ็นต์เด้ ลงเลยเด้ คือพุทธเจ้าว่า ขนโคกับเขาโคอันใดมันหลาย แม่นบ่ซั่น คนสิเข้าถึงธรรมะจริงๆ เข้าถึงความจริงของชีวิต เข้าถึงคำว่าอนิจจังทุกขังอนัตตา หรือรู้แจ้งแตกฉานโดยความเห็นเป็นอย่างดี ในอริยสัจสี่ปฏิจจสมุปบาทนี่เด้ จั่งสิพ้นออกไปได้ เขางัวผมสองเขาหนึ่งเว้ยเนาะ นั่นแหละเว้ย พวกที่เข้าใจผิดว่าฟังคาถาพัน เราจะได้ไปเกิดยุคพระศรีว่าซั่น เฮ้ย จะไปเกิดจั่งใด ในเมื่อตัวเองบ่สามารถน้อมนำ บ่หาแต่ไปฟังเด้อเนาะ แต่ทำบุญทำทานสร้างกุศลอยู่เรื่อยๆ เรื่อยๆ แม่นบ่อยากไปมันก็ได้ไปคือเก่าตั๊ว มันเป็นจั่งซั่น คือความเข้าใจผิดหนึ่งนะ หลายอย่างอยู่ดอกที่สอนกันมาแบบผิดๆ เห็นบ่ล่ะ เหมือนทั้งนางธรณีม้วยผมเพื่อเฮ็ดให้น้ำซัด ปาตนาการแด่หมู่พญามาร ให้แพ้พ่ายแตกแหลกลานลงไปได้ ก็บ่แม่นอีกเด้นั่นน่ะ มันบ่มีเกี่ยวกันเลยของจริงเพิ่นนั่น จั่งซั่นแล้ว บ่มีนางธรณีเลย ตอนพระพุทธองค์อธิษฐานพุทธบัลลังก์ โพธิบัลลังก์มื้อนี้ ก็มีอยู่ดอก เทพเทวดาก็หุ้มใส่อยู่ดอก พอแต่ได้หม่องปุ๊บแล้ว เอาทุ่มหนึ่งสองทุ่มมาแล้วพญามาร พระพรหมถือจักร ถือหอย ถือสังข์อิหยังเนี่ย เหาะหนีจนว่าลืมจักร ลืมหอย ลืมสังข์อีกเนาะ พระอินทร์ก็ลืมหอก เทพบุตรวิษณุ เทพบุตรอิหยังต่างๆ ก็ลืมธนู เบิ่งดูนั่นน่ะ ย้านพญามาร ปรนิมมิตวสวัตตีมาร พวกนาคครุฑสุบรรณต่างๆ เขาลงเข้าสู่วิมานของตน เปิดหน้าต่างออกมา เฮ็ดมือห่างๆ ส่องเบิ่งย้านคักหลาย แย้มพระแกนิดหน่อย ทำมือห่างๆ ว่าซั่น แล้วสอดส่องสายตาดู แล้วก็ลุ้นอยู่ว่า ระหว่างเจ้าชายสิทธัตถะ ตลอดทั้งพญามาร ดูสิใครจะชนะ เพิ่นน่ะ มันธรรมดาบ่ แล้วนางธรณีมันสิมาแต่ไสมาผุดขึ้นตัวนี้ พระอินทร์พระพรหมเขาหังใหญ่เนาะ เทพบุตร พวกวิษณุต่างๆ นั่นน่ะ เขาก็หังเก่งตัวเนรมิตนั่นนี่ได้ตัวเนาะ นั่นแหละ นี่ก็เรื่องเข้าใจผิดอย่างหนึ่ง เรื่องพิณสามสายก็เข้าใจผิดอีกอย่างหนึ่ง คำว่าสยัมภูญาณมันบ่แม่นว่าไผสิไปสอนกันได้เนาะ ตัวเทวดาน่ะมาดีดพิณให้พระพุทธเจ้าฟัง ขนาดมหา ป.ท. 5 ป.ท. 6 นักธรรมใดก็ซ่างยังเถียงเฮาอยู่เด้ ว่าพระพุทธเจ้านี่บ่เก่งเท่าเทวดาว่าซั่น แต่ว่าก็เป็นบ้าแน่แล้วล่ะ นั่นแหละ เพราะว่าเจ้าของบ่ศึกษา มีพวกมาเถียงว่าเทวดาเก่ง พระพุทธเจ้าถือเทวดาดีกว่าว่าซั่น ถือก็ถือ ว่าแต่มึงบ่ไปฆ่าคนก็พอละ มึงอยากเห็นผิดแนวใดก็เห็นไป นั่นแหละ เรื่องนางธรณีก็บ่เป็นของจริงเด้อ เป็นเรื่องแต่งขึ้นซื่อๆ บางพวกหมู่ภิกษุบางพวก ผู้เป็นอาจารย์แล้ว สอนให้หยาดน้ำลงดิน ให้เป็นพยานกับนางธรณีก็ว่าไปเด้ พระพุทธเจ้าเพิ่นเทียบซื่อๆ เวลาเกิดเหตุการณ์ใดก็ซ่าง เพิ่นบ่เคยนึกถึงผู้อื่นเด้นี่ นึกถึงเฉพาะบุญบารมีของเจ้าของเองเด้ กล่าวเป็นสัจจะขึ้นมา เราให้ทานนี่ ดวงตานี่มากยิ่งกว่าดวงดาวบนท้องฟ้าที่มองเห็น เราให้ทานเลือดมากยิ่งกว่าน้ำในทะเลทั้งสี่ เราให้ทานเนื้อยิ่งกว่าแผ่นดินทั้งสี่ นี่เด้ ตัวเพิ่นใส่สัจจะนี่ จั่งซั้นมันจั่งก่อเกิดเป็นบุญญาฤทธิ์ขึ้นมาปกป้องคุ้มครองตนเอง และทุกภพชาตินักปราชญ์เจ้าทั้งหลาย แม้ประสบทุกข์เป็นอันมากก็ไม่เคยทิ้งธรรม คือสัจธรรมพร้อม จักว่าเขาว่าไม่ทิ้งธรรมนั่นนะ ไม่ทำร้ายธรรมเพื่อเอาตัวรอดนะ เราไปฟังให้พวกเฮาสำรวมระวังในตนเอง ขนาดพวกเฮามา คนที่สละตัวเองมาแล้ว ภิกษุสามเณรสละตัวเองมาแล้วจากความคุ้นเคยในครอบครัว ในตระกูลฝั่งญาติฝ่ายมารดา ญาติฝ่ายบิดา ญาติต่างๆ ความคุ้นเคย ความเคยชินกับญาติ กับลูก กับหลาน หรือเรื่องราวต่างๆ กับคณะหมู่พวก สละตัวเองมาแล้ว เหลือแต่ความคิดที่มันมีอาลัยหรือผูกพันนั่นบ่ล่ะ สละตัวเองมาแล้ว ก็ยังปฏิบัติยากขนาดนี้เนาะ ว่าสิภาษาหยังกับผู้บ่ออกมา แม่นบ่ เพราะว่ามันคุกคีอยู่แล้วเนี่ย เจ้าสิตั้งใจปฏิบัติเพียงใดก็ซ่าง คราวเดียวผัวก็มา คราวเดียวเมียก็มา หมู่ก็มา บอกหาการหางานเฮ็ดนั่นนี่ ก็เลยว่าฆราวาสเป็นหนทางที่คับแคบ แม่นบ่ล่ะ ไป มันกินหลายคักแล้วเด้นี่ บ่ได้กินน้ำหลายปานนี้เด้ แต่ละมื้อแต่ละเว็น นั่นแหละ จั่งว่า ในเมื่อเฮาสละลูกเมียมาแล้ว หรือตายแล้วก็ซ่าง เมียก็ตาม หรือเลิกกันมา สละแล้ว ทรัพย์สินอันเป็นไร่นาและสัตว์เลี้ยง เงินทอง หรือบางคนก็บ่ได้สละโดยแท้จริง แต่ว่าโดยกรรมบังคับ อกุศลกรรมบังคับให้เป็นคนล้มเหลว เฮาก็เห็นสัจธรรมความจริงนั่นล่ะ คนเฮา การเกิดมันก็คือการเริ่มตายมั่ง การพบก็คือการเริ่มจากมั่ง แต่ว่าสุดท้ายแล้ว ทุกคนก็ต้องจากกันอยู่ดี เพราะความตายสิเป็นเครื่องพลัดพรากตัดสินเฮาเอง เฮาก็ให้เอิ้นว่าเห็นความบ่จีรังยั่งยืนของชีวิตแล้ว ก็เห็นที่สุดของชีวิตคือตาย ทุกอย่างเป็นอนิจจังเป็นอนัตตาเบิด คนเฮามันก็ทุกข์เพราะยึดนั่นแหละนะ นี่ก็เข้าใจแล้วจั่งซี้ หาเครื่องอยู่ซะ อยู่ตรงไหน ถ้าเฮาบ่คิดบ่นึก ทุกข์ก็เกิดบ่ได้ ทุกคนมีความสามารถเสมอกันเด้อ แต่ว่าเหลืออยู่แต่ว่าใครจะทำมาก ใครจะทำน้อย จั่งซั้น อย่าหนีจากความสามารถของตน นั่นคือความขี้ขลาดของแต่ละคน ก็ในเมื่อเฮาสละครอบครัวมาแล้ว สละญาติพี่น้องมาแล้ว ทรัพย์สมบัติมาแล้ว จงพยายามสละความคิด สละความเห็นให้มันได้ สละความคิดเห็น จั่งว่าล่ะ คืออย่าสรุปความเห็น อย่าสรุปว่าผิด อย่าสรุปว่าถูก อย่าสรุปว่าจริง อย่าสรุปว่าไม่จริง อย่าสรุปว่าบุญ อย่าสรุปว่าบาป เฮ็ดจั่งใดเฮาอยู่ระหว่างท่ามกลางบุญและบาปได้ ลมหายใจ แน่ เว้ามายากๆ นี่ อยู่กับลมหายใจหนึ่งเด้ ลมหายใจต่อด้วยความรู้สึกตัว รู้สึกตัวด้วยลมหายใจก็ได้ รู้สึกตัวด้วยอุณาโลม เนี่ย ตอนนี้หนึ่งเด้ อยู่กับมัน เดี๋ยวมันก็ลืมไปเอง ลืมไส ลืมบ้าน ลืมญาติ ลืมคนที่เคยผูกพัน แล้วที่เว้าว่าคอยสั่งสมไปเป็นอุปนิสัย พวกชาวบ้าน พวกอันยังมีห่วงหลายอันหลายอย่างอยู่นั่นน่ะ บอกแนวทางออกให้ซื่อๆ เด้ แต่ว่าสำหรับพวกสิต้องการเดี๋ยวนี้ ชาตินี้ก็ออกมาเร่งเอา มาเร่งเอา คือพวกเฮามาเดี๋ยวนี้ เร่งตัวเอง สติกำกับ แนบอยู่กับลมหายใจมั่ง แนบอยู่กับความรู้สึกในกายมั่ง ลมหายใจก็เป็นความรู้สึกในกายคือเก่านั่นล่ะ อาการนิ่มนวลอยู่ในหัวในหน้าผากก็เป็นความรู้สึกในกายคือเก่านั่นล่ะ กายเวทนาจิต จิตในกายก็แปลว่ารู้ รู้หยังก็รู้สึกตัวแค่นั้นแหละ คำว่ารู้สึกตัว รู้สึกตัวด้วยลมก็ได้ รู้สึกตัวด้วยอุณาโลม ความรู้สึกนิ่มนวลหรือปีติเกิดขึ้นก็ได้ เห็นบ่ล่ะ เท่านี้หนึ่งเด้ มันก็พ้นแล้วเด้นั่นน่ะ ส่วนมากมันมีแต่คิดเอา คาดคะเนเอาเนาะ นั่นแหละ พูดถึงความลำบากของพระพุทธเจ้าเฮากว่าสิเป็นพระพุทธเจ้าได้ บัดนี้พวกเฮามันบ่ได้ลำบากเลย พวกเฮามาเอายอดมันเลยเด้ เพียงแต่ว่าเป็นผู้มีความนึกถึงลมหายใจเข้าออก และความรู้สึกในลมหายใจเข้าออก และความรู้สึกในกายมั่ง นั่นแหละ เน้นย้ำอยู่อันเก่านี่แหละ บ่ได้ไปหม่องอื่นดอก เน้นย้ำอยู่แค่นี้ คนที่จริงศรัทธามีอยากปฏิบัติอยู่ แต่ว่าความเด็ดเดี่ยวเด็ดขาด บ่ทันอาจสามารถทิ้งครอบครัวมาได้นี่ กะกระชากมันแหน่ แย่งมันแหน่ เห็นบ่ล่ะ แย่งมันขณะหนึ่งขณะหนึ่งนะ ชั่วโมงละ 1-2 วินาทีก็ได้ เฮ็ดไปเรื่อยๆ นั่นแหละ นี่แหละที่เพิ่นว่าหนทางแห่งฆราวาสในการสิเข้าสู่สนามรบนะ ก็คือการละกิเลส รบกับกิเลส รบกับมานะ รบกับทิฏฐิของเอง เป็นเรื่องยาก เพิ่นเรียกว่าหนทางแห่งฆราวาสเป็นหนทางคับแคบ แต่ว่าก็ให้แนวทางคือเก่านั่นแหละ แคบแล้วแคบก็ดี แต่ว่าบาดพวกนี้ บาดแม่ชีออกมาแล้วนี่ ก็บ่ต่างกันดอกกับหมู่ภิกษุสงฆ์นั่นน่ะ จั่งซั้น หมู่สงฆ์นี่ก็ออกจากครอบครัวมาแล้วก็สติระลึกนึกถึงลมตนเอง อยู่ในตนเอง คนเฮาถ้ามันอยู่ในความรู้สึกตัวเอง มันบ่มีทุกข์เกิดขึ้นได้เด้ โอ้ย จริงๆ เด้ อยู่กับลมเข้าออก แค่ในโพรงจมูกหนึ่ง อยู่กับความรู้สึกที่บางทีก็นิ่มนวลกลางหน้าผาก บางทีก็เคลื่อนไปเป็นคือลมติ้วๆ อยู่บนหัว บางทีก็วืบลงมา ในระหว่างท่ามกลางหน้าอก เกิดความอิ่มเอิบเบิกบาน ปีติปราโมทย์ปัสสัทธิ ความผ่อนความคลาย ความบ่กังวลกับเรื่องใด สมาธิก็เป็นจิตตั้งมั่น เมื่อมันตั้งมั่นดีแล้ว ถ้ามันบ่หวั่นไหว มันก็วิมุตติอยู่ในหั่นแหละ มันบ่คิดบ่นึก บ่คาดคะเน บ่ด้นเดา ไม่ให้อยากเป็น ไม่ให้อยากได้ บ่อยากได้ บ่อยากเป็นแหม แม่นอันใดอันใดมากระทบกระทั่งกระช่าง มันบ่นำเข้ามาคิดปรุงแต่งโดยบังคับ ให้เป็นอย่างนั้น ต้องได้อย่างนี้ ต้องเป็นอย่างนี้ แม่นบ่ มันก็เฉยๆ หรือเอิ้นว่าสักแต่ว่ารู้ สักแต่ว่าเห็นก็ว่าไป นั่นแหละ หลายอย่าง บ่ทันเว้าเรื่องลึกลับ ลึกลับที่พระออกป่าออกดงมีเยอะแยะอีกเหมือนกัน ปีนี้รู้สึกได้ผลหลายองค์อยู่ ที่ไปฮู้เห็นอิหยังประหลาดเนาะ ที่จริงมันบ่ประหลาด มันก็บ่แปลกดอก แต่ว่ามันบ่เคยเห็นเลยประหลาด มันเลยแปลกซื่อๆ เนาะ ที่จริงมันมีของมันจั่งซั้นอยู่ ในอันอัตภาพที่สอง พวกเทวดาน่ะ เทวดา ที่จริงเทวตาเด้ คำบาลีแท้มันน่ะ ทเวนั่นแหละ บาดนี้มาเขียนเป็นตัวนี้เรียกว่าเทวดา จักบ่ล่ะ ทเวแปลหยังเถอะ แปลว่าสองนั่นบ่ แปลว่าสอง สองนั่นแปลเอิ้นว่าทั้งหลายก็ได้ ทเวเม ภิกขเว เห็นบ่ ทั้งหลายก็ได้ สองขึ้นไป นั่นแหละ เขาก็เห็นสิ่งต่างๆ ที่มันมีอยู่แล้ว แต่ว่าการปรับระดับจิต การวางความคิดเห็นต่างๆ ออกโดยลำดับลำดับของมัน เหมือนกับการว่าเฮาจูนคลื่นรับสัญญาณโทรทัศน์นี่แหละ แต่ว่าก็จูนคลื่นมาเป็นเดียวกันได้แล้ว คลื่นที่หยาบก็สามารถรับพวกหยาบๆ ได้ พวกผีพวกเปรต แต่ว่าพวกเปรต พวก หรือสามารถเห็นสิ่งต่ำๆ ได้นั่นแหละ คลื่นละเอียดขึ้นไปอีก อาจจะเห็นรุกขเทวดา ภุมมเทวดาเนาะ ตลอดทั้งสัตว์ทิพย์ต่างๆ นาค ครุฑ พวกนี้ได้อยู่เด้ สัตว์ทิพย์ต่างๆ สัมผัสลมบักใหญ่เป็นดวงไฟมาก็มี แจ้งวาบวาบมาก็มี นั่นแหละ ท ถ้าละเอียดขึ้นไปอีกก็เห็นเทวดาชั้นนั้น ชั้นนั้น ชั้นนั้น พรหมโลกชั้นนั้น หรืออรูปพรหม เห็นเบิด อยู่ที่เฮาฝึกตัวเองเด้อ แต่บ่ให้ไปเห็นแนวมันนั่นดอก มันเป็นแค่ของแถม เรียกว่าล่ะ ของแถมเด้ เห็นผี เห็นเปรต เทวดา ระลึกชาติ มันของแถมเบิดนั่นแหละ รู้อดีต รู้อนาคตก็ตาม ของแถม อานิสงส์ก็ว่า ของแถมก็ว่า ถ้าเฮาบ่ออกจากกายเฮาแล้วนะ สบายเองดอก เห็นบ่ล่ะ ลมหายใจ อุณาโลมมันนี่แหละ พวกเฮานี่สบายแล้ว โดยปกติ โดยปัจจุบันชาตินี่ เดี๋ยวนี้ ขณะนี้ ก็ถือว่าสบายเด้อ แต่ละคนเด้อ เร่งเอาตัวเองเด้อ หม่องอื่นลำบากอยู่เด้อ ตั้งแต่เฮาไปอยู่นำผู้นั้นผู้นี้มาลำบากเลย อันนี้ห้องพักกับห้องน้ำในโตอีก เนาะ จั่งซี้ ยังแต่พาเฮ็ดส้วมใส่หม่องนอนไว้ พลิกไปจักหน่อยก็ถึงเด้ล่ะ ส้วมกับหม่องนอนเลย เนาะ อีหลีนี่แหละ จั่งซั้น ใครนั่งว่าท่านไปเฮ็ดบันไดเลื่อน มันเลื่อนไป จะยากหลายนำเน็ตนั่น การเป็นอยู่สบาย บ่ได้เดือดร้อนลำบาก บ่ได้อดอยาก ต่างๆ นานาสารพัดดอก ไปพูดถึงรุ่นเก่าๆ หูย อดอยากคัก น้ำอาบก็ใส่บังทิงเนาะ จักบังทิงบ่แท็กซี่ บังทิงคือเอากระบอกไม้ไผ่มา แต่สิเอายาวส่ำใดก็สวะลงเอาสองข้อ ให้มันทะลุกัน แล้วก็เจาะรู เฮ็ดเป็นแนวห้อยไว้หาบ จักว่าล่ะ บังไม้ไผ่ เจาะทะลุบ้องหนึ่ง แล้วก็นั่นแหละใส่ตักน้ำ แล้วก็ใส่ไม้คานหาบ ตะกี้เชือกก็ใส่เชือกปอตัวฟันเอา เจาะ เจาะ เจาะหาบ กว่าจะไปตักใส่โอ่งได้ หูย ธรรมดาบ่ เขาเจ้าลำบากเลย คือพวกแม่แก้ว แม่สีแก้วเสียงลำ มื้อนี้ สมัยนั้น แม่ย่าทวดแพง มื้อนี้ แม่นเบิด ลำบากคัก แต่พวกเฮาเด้ เปิดตาตาดใส่กระหม่อมโลด กินก็ได้ ตะกี้ โอ้ย น้ำส้างเนาะ บ่ได้ว่าสิเป็นนิ่ว บ่ได้ว่าสิเป็นโรค บ่ได้ว่าติดเชื้อเด้เนาะ นำเลย ย้านแต่บ่ได้กิน คืออายุยืนแท้บุเนาะ ซุมื้อนี้ บุ้ย มีแต่อนามัย ป่วยเอา ป่วยเอา โรคก็หลาย มันอนามัยหลายเนาะ แต่อาหารก็สะอาดจั่งซั้นจั่งซี้ ผ่าน อย. แอแย มีแต่คนป่วยบัดนี้ จักมันเป็นหีแมงหยังแบบนั้น คนตะกี้บ่ป่วยปานใดดอก ถึงว่าสถานที่พักผ่อน สถานที่อยู่เฮาก็สุขสบายดีแล้ว ยืนก็ให้รู้ในลมหายใจ รู้อุณาโลมก็ได้ เดินก็ให้ได้ นั่งก็ให้ได้ นอนก็ให้ได้ หลายๆ อย่าง เลยว่าเฮาควรสิตั้งหยัง ตั้งสติ ได้บ่ล่ะ จั่งซั้น ทุกๆ คนสามารถได้ฌานนี้เบิดนั่นแหละ ขึ้นอยู่กับตัวเองเด้อ นั่นแหละ เอา สมาทาน